날이 추워진다 싶으면 마트나 노점, 시장에서 귤이 보이기 시작합니다. 감귤나무의 열매인 귤은 주로 가을, 겨울철에 많이 먹지만 우리나라 과일 소비량 1위에 오를 정도로 사랑받는 국민 과일입니다. 수분이 풍부하고 시큼하면서도 단맛을 가지고 있는 귤은 껍질이 얇고 부드러워 쉽게 벗겨지는 장점이 있습니다. 귤은 맛뿐만 아니라 각종 영양 성분을 풍부하게 함유하고 있어 우리 몸에 다양한 건강상의 이점을 제공하는데요. 특히 환절기와 겨울철 많이 발생하는 감기 등 호흡기 질환에 탁월한 효능이 있습니다. 오늘은 기침, 콧물, 가래에 좋은 귤 효능과 같이 먹으면 좋은 식품에 대해 알려드리겠습니다. 수업 시작합니다. 안녕하세요. 효초TV 채널 방문을 환영합니다. 구독, 좋아요는 좋은 영상 만들 때 힘이 됩니다. 먼저 귤 2개를 깨끗하게 씻어줍니다. 씻은 귤을 껍질을 벗겨 분리하여 준비합니다. 겨울철 가장 흔하게 접할 수 있는 과일에는 귤이 있습니다. 보통 크기의 귤 1개 정도인 귤 100g에는 비타민C가 55에서 60mg 정도 들어 있습니다. 한국영양학회가 정한 비타민C 성인 1일 영양권장량은 60에서 100mg이므로 중간 크기 귤 2개 정도면 하루 권장량을 충분히 섭취할 수 있습니다. 비타민C의 장점 중 가장 잘 알려진 것이 면역 체계에 미치는 긍정적인 영향인데요. 비타민C는 산화 스트레스로부터 신체를 보호하며 조직 손상 가능성을 줄여 감기 등 호흡기 질환을 예방하는 효능이 있습니다. 또한 코 속이나 입안의 점막을 촉촉하게 만들어 감기를 비롯한 호흡기 질환 예방과 개선에 효과가 있습니다. 귤의 풍부한 플라보노이드 성분 또한 인체의 면역력을 높이고 호흡기 손상을 막아 비염, 감기를 예방하는 효능이 있습니다. 본초 비오의 귤은 몸을 도와 생리 기능의 부족을 보하고 땀을 내고 감기를 풀어주며 기침과 가래를 억제한다고 나와 있는데요. 각종 고서를 통해 예부터 귤을 감기약의 용도로 사용해 온 것을 알 수 있습니다. 따라서 귤을 먹는 것은 감기 등 호흡기 질환 예방과 완화에 큰 도움이 됩니다. 귤을 먹을 때 식감과 맛 때문에 귤 알맹이의 하얀 껍질을 떼고 먹는 경우가 있는데요. 실 같은 흰색 부분인 귤락에는 비타민 P가 풍부하게 함유되어 있어 기관지 염증에 대한 항산화, 항염증 효과를 기대할 수 있습니다. 따라서 가급적되지 않고 먹는 것이 건강을 위해선 더 좋습니다. 귤만 먹어도 감기, 비염 등 호흡기 질환에 좋지만 같이 먹으면 더 도움이 되는 식품이 있는데요. 첫 번째 식품은 생강입니다. 생강 2g을 깨끗하게 씻어 잘게 잘라 준비합니다. 간생강 또는 생강 가루를 사용해도 됩니다. 생강은 전통적으로 기관지 질환 극복에 쓰여온 식품인데요. 생강은 특유의 향과 매운맛을 지니고 있어 향신료로 많이 이용되며 겨울철 건강차 재료로도 많이 쓰입니다. 또한 한약재로서의 생강은 그 쓰임새가 많아 다른 어떤 한약재보다 다양한 분야에서 중요하게 사용되고 있습니다. 생강이 함유한 대표적인 기능성 물질은 진저롤과 쇼가올 성분인데요. 이 성분들은 생강의 매운맛을 내는 성분들로 강력한 항염증, 항산화 작용으로 인해 기관지염의 원인이 되는 각종 균에 대한 살균 효과가 뛰어납니다. 또한 기관지 세균의 생물막 형성을 방해하고 기관지를 확장시키는 효과가 있습니다. 따라서 귤과 생강을 같이 먹는 것은 기관지 염증을 억제해 기관지염 예방과 완화에 큰 도움이 됩니다. 귤과 같이 먹으면 감기, 비염 등 호흡기 질환에 좋은 두 번째 식품은 꿀입니다. 꿀 한 스푼을 준비합니다. 어렸을 때 감기에 걸려 누워 있을 때 어머니께서 꿀물을 타주셨던 기억이 있습니다. 꿀은 예전부터 감기나 기침 완화에 민간 요법으로 사용해 왔는데요. 과학적으로 증명된 사실에 따르면 꿀에 함유된 덱스트로메토르판 성분이 기침을 억제하고 기관지 염증을 완화하는 효과를 가지고 있습니다. 영국 옥스퍼드 대학교 의과 대학 연구진에서 발표한 연구 결과인데요. 꿀이 일반 약물보다 감기나 독감 완화에 효과적이며 항생제 내성 문제에서도 더 안전한 것으로 나타났습니다.
연구팀은 꿀에 든 항균 성분이 감기 증상을 낫게 하는데 도움을 준다고 분석했습니다. 또한 꿀의 풍부한 항산화 성분들은 인두, 후두, 기관 등 상기도의 감염성 염증 완화에 효능이 있습니다. 따라서 귤과 꿀을 같이 먹는 것은 감기, 비염 등 호흡기 질환 예방과 완화에 큰 도움이 됩니다. 기침을 먹게 하고 가래를 줄여주는 천연 주스, 귤 주스 만들기 알려드립니다. 재료는 귤 2개, 생강 2g, 꿀 1스푼, 물 200ml를 준비합니다. 귤 2개를 깨끗하게 씻어줍니다. 씻은 귤을 껍질을 벗겨 분리하여 준비합니다. 생강 2g을 준비합니다. 믹서에 귤, 생강, 꿀, 물을 모두 넣고 잘게 갈아서 귤 주스를 완성합니다. 귤 주스 마시는 법 알려드리겠습니다. 7일 동안 200ml 한 컵씩 공복에 마십니다. 2일간 간을 쉬게 하고 다시 7일간 마시며 이후에는 간헐적으로 마십니다. 오늘은 여기까지입니다. 도움이 되셨다면 구독, 좋아요 꾹꾹 눌러주시고 댓글도 달아주세요. 그럼 더 좋은 영상으로 다시 또 찾아뵙겠습니다. 시청 감사드리며 오늘도 건강한 하루 보내세요.